الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، ޝައްކެއްނެތް، މިފަދަ ބަލިމަޑުކަމުގެ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން އެކަކުއަނެކަކަށް އެހީތެރިވެ، އެހީތެރިކަމުގެ އަތެއް ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތިމާގެ އަތުގަ ބޭނުންވާ އެއްޗެހި ހުރެފަ، އަނެކާޔަށް އެކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދެވިއްޖިއްޔާ، އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އިސްލާމް ދީނުގަ ހަދިޔާ ދިނުމާ، ޞަދަޤާތް ކުރުމާ، މުދަލުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަވޭ. އެކަން ކުރާ މީހާޔަށްވެސް އޭގެ ފައިދާޔާ ލާބަ އެބަހުރި. ޤުދްސީ ޙަދީޘްފުޅެއްގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވޭ، أنفق يا ابن آدم ينفق عليك. އޭ އާދަމްގެ ދަރިޔާއޭ، ހޭދަ ކުރާށޭ، އޭރުން ތިބާޔަށް ﷲ ހޭދަ ކުރައްވާނެ. ޝައްކެއްނެތް، އަޅުގަނޑުމެން މިފަދަ ދަނޑިވަޅެއްގަ މުށް ބާރުކުރުމުގެ ބަދަލުގަ ވީ ދީލަތިވާން. އަޅުގަނޑުމެންގެ އަތުގަވާ އެއްޗަކުން އަނެކާޔަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަންވީ. ﷲ ދެއްވި މުދަލަކީ އަޅުގަނޑުމެން އަތުގަވާ އަމާނާތެއް ގޮތުގަ ދެކިގެން އޭގެ ޙައްޤުވެރިންނަށް، އަހުލުވެރިންނަށް އެ އަދާކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. ފަރުޟު ޒަކާތަށާ އަދި ޞަދަޤާތްތަކަށް އަވަސްވާންވީ.